హలో ఫ్రెండ్స్, ఈరోజు మనం ఉషా స్ట్రైకర్ సీలింగ్ ఫ్యాన్ని రివ్యూ చేద్దామండి. ఈ ఫ్యాన్ మేము గత పాస్ట్ 5 ఇయర్స్గా వాడుతున్నామండి. ఇంతవరకు అయితే ఏ ఇష్యూస్ అబ్జర్వ్ చేయలేదు. ఫ్యాన్ అయితే చాలా బాగా వర్క్ చేస్తుందండి. ఈ ఫ్యాన్ నేను లోకల్ స్టోర్లో పర్చేస్ చేశానండి. దీని ప్రైస్ ఎంతకు పర్చేస్ చేశాను అనేది నాకు గుర్తులేదండి. ఇది 1200 mm సీలింగ్ ఫ్యాన్ అండి. దీని కలర్ వచ్చి మ్యాట్ బ్రౌన్ కలర్ అండి. ఇది మ్యాట్ ఫినిష్ కలర్ అండి. ఇది 3 బ్లేడ్ సీలింగ్ ఫ్యాన్ అండి. మీరు చూసినట్టు ఇప్పుడు మీరు వీడియోలో చూస్తున్నట్టు ఈ ఫ్యాన్ని కొద్ది కాలంగా క్లీన్ చేయలేదు నేను. సో మీరు చూడొచ్చు దుమ్ము ఎలా స్టిక్ అవుతుంది ఫ్యాన్ అనేది. ఈ ఫ్యాన్ మిగతా సీలింగ్ ఫ్యాన్స్తో కంపేర్ చేస్తే కొంచెం ఫాస్ట్గా రొటేట్ అవుతుందండి. ఎయిర్ ఫ్లో కూడా చాలా బాగుందండి. ఫ్యాన్ చూడడానికి చాలా సింపుల్గా ఉందండి. ఏ డిజైన్ ఎలిమెంట్స్ లేవండి. ఫ్యాన్ తిరిగేటప్పుడు మనకి ఇలా ఉంటుందండి. ఇప్పుడు మనం ప్రోస్ అండ్ కాన్స్ చూద్దామండి. ప్రోస్ వచ్చి సింపుల్ డిజైన్, ఎకనామికల్, హై స్పీడ్, గుడ్ ఎయిర్ ఫ్లో అండి. కాన్స్ వచ్చి మనకి ఈ ఫ్యాన్ హై స్పీడ్లో తిరిగేటప్పుడు మనకు కొంచెం విండ్ నాయిస్ ఎక్కువ ఉందండి. ఇంతటితో ఈ రివ్యూ పూర్తయింది. ఈ రివ్యూ మీకు నచ్చినట్టయితే నా వీడియోని లైక్ చేయండి. ఈ ప్రోడక్ట్ యొక్క అమెజాన్ లింక్ కింద డిస్క్రిప్షన్లో ఉంచబడింది. మీకు ఏమన్నా క్వైరీస్, డౌట్స్ ఉంటే ఈ ప్రోడక్ట్ పైన కమెంట్ సెక్షన్లో పోస్ట్ చేయండి. నా ఛానల్ని లైక్ చేసి, షేర్ చేసి మరియు సబ్స్క్రైబ్ చేసుకోండి. ముందు మంచి మంచి రివ్యూస్, అప్డేట్స్ ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ పోస్ట్ చేస్తుంటాను. ఈ వీడియో చూసినందుకు ధన్యవాదములు.